เสมอด้วยตน รักตนเสมอด้วยผู้อื่น ทั้งคนและสัตว์ เห็นผู้อื่นกับตนเป็นดุจดังแขนขาอวัยวะของตน เฮาสิบ่กล้าทำลายบุคคลผู้ใดผู้หนึ่ง สัตว์ทุกชนิดพร้อม เฮาสิบ่กล้า ความรักใดที่เป็นสากลโลก ความรัก ถ้าทุกคนวางจิตให้ความรักเสมอกันทุกๆ คน ดุจดังว่าพระโพธิสัตว์เจ้าได้ ความรักอันนั้นปราศจากทุกข์โทษเวรภัย พระพุทธเจ้าหรือพระโพธิสัตว์เจ้าของเฮาเอง เป็นผู้ที่มีความรักเสมอในคนและสัตว์เสมอกันเบิด บ่ว่าสัตว์น่ะสิเป็นเดรัจฉานที่คนทั้งหลายเข้าใจว่าตกต่ำปานใดก็ซ่าง เพิ่นมีความรักเสมอกันดุจดังเช่นพระองค์เอง เป็นบุคคลที่น่ารังเกียจ ในสังคมรังเกียจปานใดก็ซ่าง เพิ่นก็รักบุคคลผู้นั้นดุจดังเสมอตัวเองคือเก่า สิไปกล่าวหยังกับบุคคลอันเป็นที่รักอีกอันหนึ่ง นี่แหละความรักที่วางโดยสากลโลก เป็นคนที่รักผู้อื่นเสมอตน รักตนโดยเสมอผู้อื่น ทั้งคนและสัตว์ ความรักอันนั้นเป็นความรักที่ปราศจากการครอบครอง เป็นความรักที่เป็นกลางที่สุดเลย บาดนี้เฮามาคิดถึงคำว่าความเมตตาอันหาประมาณบ่ได้ของพระพุทธเจ้าเฮาเนาะ เพิ่นบ่ได้แม่นแต่ว่ารักผู้อื่นเสมอตน มาคิดเบิ่งแล้วเพิ่นรักผู้อื่นนี่ยิ่งกว่าตนซะด้วยซ้ำไป ขนาดเทวทัตนี่สิฆ่าเพิ่นแท้ๆ เพิ่นก็ยังมีความรักและปรารถนาหวังดีกับเทวทัต เพิ่นบ่เคยเตือนผู้ใดได้มากที่สุดเท่ากับเทวทัตอีกนะ เพิ่นอยากให้ได้ดีขนาดนั้นเด้ เทวทัตนี่ถูกเตือนถึงห้าครั้ง แม้กระทั่งครั้งสุดท้าย เพิ่นก็รู้อยู่เด้ว่า เทวทัตสิกลิ้งหินลงมาทับให้เพิ่นตาย เพิ่นรู้อยู่ว่าทางบิณฑบาตทางนั้นเป็นช่องแคบ เทวทัตนี่สิกลิ้งหินใส่เพิ่น เพิ่นก็รู้ รู้ล่วงหน้าทั้งนั้น แต่ว่าเป็นหยังเพิ่นคือเดินทางไปบิณฑบาตหม่องหั้น เพื่อความสงเคราะห์และอนุเคราะห์เป็นครั้งสุดท้าย ตามธรรมดาแล้วความโกรธ ความโมโห มันพุ่งเข้าสู่จุดสูงสุดในความสิกระอักเลือดตายเองแล้ว ถ้าบ่ได้ทำลายพระพุทธเจ้า แม้นสิบ่สำเร็จก็ซ่าง ที่ได้ลงมือกระทำลงไปแล้ว อาการคลายความโกรธ ความกระอัก ความคับแค้นที่มันมีอยู่ในใจ มันสิคลายลง ขนาดนั้นแหละ ความรักของพระพุทธเจ้าเฮาที่เพิ่นมีต่อสรรพสัตว์ขนาดใด แม้ศัตรูทั้งหลาย เพิ่นก็มีความรัก คำว่าศัตรูบ่มีสำหรับพระพุทธเจ้าแล้ว สำหรับพระอริยะทุกขั้นแล้ว บ่มีศัตรู บ่ซั้นบ่เอิ้นว่าอริยะ อริยะแปลว่าผู้ไม่มีศัตรู นั่นแหละ เพิ่นก็ยังเดินทางไปให้เทวทัตนั่นกลิ้งหินใส่ เทวทัตกลิ้งหินใส่ แต่ว่าบ่อาจสามารถสิไปทำลายพระองค์ได้ ก็สะเก็ดหินอันหนึ่งที่มันกระเด็นไปถูกแค่หลังเท้าของพระองค์ เฮ็ดให้อาการห่อพระโลหิตบวมปูดขึ้น ส่ำนั้นมันก็สะใจแล้ว ในความสะใจของเทวทัตนั่นก็คือว่า ความโกรธนี่คลายตัวลง ขนาดนั้นมันบ่แม่นธรรมดาเด้ เฮ็ดให้ความโกรธนั้นคลายตัวลง เลยบ่หัวอกแตกตาย ทั้งๆ โดยที่ยังไม่ได้สำนึก ขนาดนั้น มันคลายลงแล้วปึ๊บ ทีนี้กลับไปในสำนักของเจ้าของที่เฮ็ดสังฆเภท โกกาลิกะรู้เรื่องว่าพระโมคคัลลาและพระสารีบุตรนำเอาภิกษุผู้บวชใหม่ ผู้บ่ทันได้เข้าใจถึง 500 กลับไปเบิดแล้ว เพราะว่าเทวทัตไว้ใจพระโมคคัลลาและพระสารีบุตร ก็เลยให้พระโมคคัลลากับพระสารีบุตรแสดงธรรม เมื่อแสดงธรรมแล้ว ในช่วงที่เทวทัตเผลอนี่แหละ ทำความคิดเห็น สอนสัมมาทิฏฐิให้ แล้วก็นำสาวกทั้งเบิด 500 กลับคืนสู่สำนักพระศาสดาได้ โกกาลิกะมีความโกรธแค้นโมโหกับเทวทัตว่าไว้ใจพระโมคคัลลากับพระสารีบุตรเกินไป บ่พอใจ กระโดดเอาเข่าทุ่งเข้าที่หน้าอก เตะ ถีบ ทุ่งเข้า เกิดความกระอักเจ็บปวด จนถึงขั้นว่าป่วยลง ด้วยความที่ความแค้นของเทวทัตได้ทุเลาเบาบางลงแล้วกับพระพุทธเจ้า บ่ตาย ในขณะนั้น คือบ่หัวอกแตกตาย บัดนี้เฮามาระลึกนึกถึงคุณของพุทธเจ้าเด้ เนี่ย เวลาเพิ่นสิสำนึก เห็นบ่ มาระลึกนึกถึงคุณพุทธเจ้า ระลึกนึกถึงตั้งแต่สมัยว่าบ่ทันได้เป็นพุทธเจ้าก็ตาม สมัยเป็นเด็กน้อยเล่นฝุ่นอยู่นำกัน แต่ว่าเทวทัตเป็นผู้พี่เกิดก่อน รังแกเบียดเบียนเบิดทุกชนิดทุกอย่าง แต่ว่าในแม้ขณะสมัยท่านบ่ทันบวช ก็บ่เคยคิดว่าสิเอาโทษคืน ทั้งๆ สิมีโอกาสที่สิเอาคืนนั่น ขนาดบ่ทันบวช บ่เคยคิดว่าสิเอาโทษคืน และมีแต่การให้อภัยตลอด และบ่เคยกลั่นแกล้งคืนจักเทื่อ สำนึกมา สำนึกมา ตัวเองก็เกิดเป็นเจ้าฟ้าสักยราช เป็นในตระกูลของมหากษัตริย์ มาคิดถึงแล้ว โกกาลิกะนี่มันเป็นไผ มันเป็นลูกไผ เป็นแค่บุคคลต่ำต้อยแค่นั้นเอง มันคือมากล้าเฮ็ดกับกูขนาดนี้ นั่น มาเทียบกับพุทธเจ้าได้บัดนี้ พอแต่เอามาเทียบกันลงแล้ว เกิดความสำนึกในบุญคุณของพุทธเจ้า พุทธเจ้านี่เคยเตือนเฮาตั้งหลายครั้ง ตั้งแต่ครั้งคิดจะฆ่าพระพุทธเจ้า เข้าไปคบกับอชาตศัตรู พุทธเจ้าก็เคยเตือนแล้ว อย่าเฮ็ดจั่งซั้น เทวทัต สิ่งนี้มันบ่ควร นี่ก็เตือนไปเรื่อย เตือนมาเรื่อยๆ จนถึงเฮ็ดให้สงฆ์แตกแยกเป็นสังฆเภท นำภิกษุ 500 ออกจากสำนักพระศาสดา เตือนการบัญญัติต่างๆ ที่เทวทัตเสนอข้อคิดเห็นต่างๆ ที่เข้าใจว่าเจ้าของนั้นเป็นผู้เคร่งกว่า นั่น เพิ่นก็บอกว่าบ่ควร ถ้าคิดได้ก็ขอให้คิดใหม่เสีย ก็ได้ จนไปถึงสุดท้าย เตือนถึงขนาดห้าครั้งพุ้นล่ะ ขนาดนั้นเด้ นี่คือคำว่าผู้ใดสามารถวางใจเป็นกลาง รักบุคคลผู้อื่น ทั้งสัตว์อื่น ได้เสมอกับจิตใจของพระพุทธเจ้าเฮาได้นั่นน่ะ ความรักอันนั้นปราศจากการครอบครอง มีแต่ความหวังดี อยากให้ผู้อื่นเข้าถึงสุขอันสูงสุด คือพระนิพพาน นั่น ความรักอันนั้นบ่มีเวร บ่มีภัย บ่เกิดอิหยังขึ้น เป็นความรักของพระอริยะเจ้าโดยแท้ แม้นครั้งที่เพิ่นเสวยชาติเป็นโพธิสัตว์ก็ซ่าง เป็นความรักในความหมายของพระอริยะ เป็นผู้ไม่มีศัตรู เห็นบ่ ส่วนความรักอันใดก็ซ่างสิ ยังมีการครอบครอง มันยังมีศัตรูอยู่ ผัวกู เมียกู ผู้สาวกู ผู้บ่าวกู อันนั้นนี่กู นั่น แต่มีผู้ใดผู้หนึ่งมาแทะเล็ม หรือบ่แทะเล็มก็ซ่าง บางทีมันก็คิดเอาเองก็มี คิดเอาเองว่าผู้นั้นผู้นี้สิมาจีบเมียกู ผัวกู ผู้สาวกู ก็ว่าไปพุ้นเด้ ขนาดบ่ทันเป็นผัวเป็นเมียมันยังว่าผู้สาวกูอีก ว่าน่ะ นี่คือความยึดมั่นถือมั่นของคนที่มันสั่งสมซึมซาบเข้ามาจนเกิดกลายว่านั่นก็ของกู ของกู สุดท้ายแล้วมันเป็นของกูจักอย่างบ่ล่ะ บ่อาจสามารถสิควบคุมได้เลย ในคำว่าของกู แม้กระทั่งร่างกายเจ้าของเอง ก็ยังบ่อาจสามารถควบคุมได้ ใจเจ้าของเองก็บ่อาจสามารถควบคุมได้ ประสาหยังกับใจผู้อื่นที่อยู่ในกายผู้อื่น มันสิเอาหยังมาควบคุมวา นั่น มันไปหั่น เห็นบ่ล่ะ เพราะว่าทุกคนฝืนธรรมชาติ ธรรมชาติมีความเกิด มีความดับ ธรรมชาติไม่เที่ยงแท้ แปรปรวนเข้าไปสู่ความเป็นอนัตตา คือความเสื่อมสลายสิ้นไป แม้กระทั่งร่างกายเจ้าของแท้ๆ แล้วยังบ่อาจสามารถควบคุมได้ สิไปควบคุมอิหยังกับใจผู้อื่น นั่น ถ้าผู้ใดวางใจเป็นกลาง รักแบบสากลโลก มันบ่แม่นสากลโลก แต่ละโลกนี้แล้ว พุทธเจ้า แม้กระทั่งพวกภูตผีปีศาจ เปรต ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ทั้งหลาย พระพุทธองค์ก็รัก มีความรัก มีความปรารถนาดีเบิด พญานาคที่เป็นมิจฉาทิฏฐิ เพิ่นก็เข้าไปฝึกหัดอบรมให้เกิดเป็นสัมมาทิฏฐิ นั่นแหละ แม้กระทั่งเดรัจฉานเหล่านั้น อันเป็นสัตว์ทิพย์ก็ซ่าง เพิ่นก็ยังมีความปรารถนาหวังดีกับพวกเขาทั้งหลายเหล่านั้น สัตว์เดรัจฉานจั่งซี้ เพิ่นก็ยังสามารถที่สิน้อมนำได้ พวกผี พวกเปรตต่างๆ โอ้ อมนุษย์ต่างๆ จั่งซี้ ยักษ์จั่งซี้ เพิ่นก็พยายามที่สิให้ความปรารถนาหวังดีนี่แหละ เข้าไปเห็นเกิดกลายเป็นพวกท้าวพกาพรหมทั้งหลายที่เข้าใจว่าเจ้าของเป็นผู้มีฤทธิ์มีอำนาจ เป็นผู้ถึงที่สุดแล้ว เป็นผู้ถึงว่าบ่มีผู้ใดสิเหนือกูอีกแล้ว เพิ่นก็ยังสามารถที่จะกลับเข้าไปให้ความคิดเห็นที่ถูกต้องนะ ในสัมมาทิฏฐินั่นเอง ถ้าสิเปรียบเทียบความรักแล้ว บ่มีผู้ใดมีความรักอันกว้างขวางกว้างไกล และเป็นความรักที่เสมอภาค บ่แบ่ง บ่ว่าสัตว์ บ่ว่าบุคคล มีความรักเสมอด้วยกับตนเอง คือพระพุทธเจ้า บ่มีก็แล้วกัน ถ้าผู้ใดบ่อยากมีศัตรู วางจิตเป็นจั่งซั้นได้บ่ วางใจเป็นกลาง รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่นคือกัน เห็นผู้อื่นเป็นดุจดั่งแขนขาอวัยวะของตน สมบัติแบบของบุคคลผู้อื่นก็คือกัน นั่นแหละ เขาสิบ่กล้าเข้าไปตอแย เขาสิบ่กล้าเข้าไปสร้างศัตรู อริแปลว่าศัตรู แต่อริยะน่ะแปลว่าผู้ไม่มีศัตรู ถ้าบุคคลผู้ใดมีความรักดุจดังพระอริยะเจ้าได้นะ แม่นสิบ่ทันได้อิหยังก็แล้วแต่เถอะนา นะ ความรักอันนั้นไม่สร้างศัตรู บ่มีก่อ บ่มีเวร บ่มีภัยต่อไปในภายภพหน้า ในวัฏสงสาร ย่อมปลอดภัย จนถึงที่สุดแห่งพระนิพพานนั่นเอง ส่วนผู้อื่นเขาสิคิดว่าเป็นศัตรู นั่นก็เป็นเรื่องของเขา วางจิตได้ขนาดนี้ก็เป็นอันว่าพ้นละ เนาะ ยายน้อย จักแม่นคือถามแต่ยายน้อยเท่านี้เนาะ บ่ถามเด้อีรัสมา ยังอยากฟาดคนน่ะ ฟาดคนนี่ อีห่านี่ แม่นบ่ล่ะ แม่นบ่ นั่น เห็นว่ามันยอมรับ นั่นแหละ หีห่าวจั่งซั้นแหละ จั่ง มันยังบ่ทันได้เข็ดได้หลาบเลยซะนะ ว่าซั่นมึงเอาจัก 1000 คนเด้อ ให้มันพังโลด บ่มีพัง มีแต่สิเพิ่มเนาะ แม่นบ่ตาสิน เอาอีกบ่เจ้า ตอบยากเนาะ ถ้ามีโอกาสเนาะ จั่งซั้น ซื่นแล้วเนาะ กลับไปนี่ทุกคนตั้งสมาทานศีล มื้อนี้มันเป็นวันพระใหญ่เด้ ตาสิน บ่ไปซูนกันได้อยู่บ่ เอาศีลแปด เรียกว่าสมาทานศีลแปดนะ เอา มันบ่เฮ็ดบ่ยากดอก เพราะว่าข้าวมันก็กินมาแล้ว สมาทานศีลแปดด้วยตัวเอง นอนฟูก ก็ลงไปนอนอันตารางจักหน่อยบ่ได้บ่ เจ็บแอว โอ้ย ตายนี่แม่เนาะ อิหยังก็สิจั่งซี้แล้ว ให้มันเลินแหน่จักหน่อย เป็นไปหยัง อิหยังก็เลย โอ้ย อดเอาได้ดำมื้อเนาะ มื้อนี้เป็นมื้อเพิ่นแสดงธรรมจักรกัปปวัตตนสูตรเด้ นั่นแหละ ถ้าผู้ใดบ่ได้ศีลแปดก็เอาศีลห้า เด้อ สมาทานศีลห้าด้วยตัวเอง ตั้งจิตเจตนาขึ้นมา แล้วก็กำหนดเวลาไว้พร้อมว่าเฮาสิรักษาไปฮอด 6 ทุ่ม เอ้ย บ่แม่น มันน้อยโพด 6 โมงเช้า เข้าใจบ่ล่ะ ฮอด 6 โมงเช้าแล้วเลิก สมาทานพร้อม เลิกพร้อม อยากบอกมันจั่งบ่ตั๋วเจ้าของ เป็นบุคคลผู้มีในศีล ศีลส่งไปสู่มนุษย์และเทวดาเด้ แล้วก็ให้มันมั่นใจด้วยว่า เฮาก็มั่นใจแล้วว่าเฮาสมาทานเนี่ย ปาณาติปาตา ปาฏิวิรโต โหติ ข้าพเจ้าของดเว้นโดยเด็ดขาด จากการฆ่าสัตว์ตัดชีวิตเนี่ย ตั้งแต่บัดนี้เป็นต้นไปจนกว่าจะถึง 6 โมงเช้าก็ว่าไป อทินนาทานานี่บ่ลักของไผ กาเมก็บ่ไปสนไผ มุสาวาทานี่ไม่โกหกทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แล้วก็สุราเมรยมัชฌปมา เครื่องดองของมึนเมาทั้งเบิดบ่เอา นั่นแหละ จนกว่าจะถึง 6 โมงเช้า คือกำหนดเวลาไว้ 6 โมง 7 โมง 8 โมง หรือจนกว่าข้าพเจ้าจะตื่นนอนก็ว่าไป แล้วก็พิจารณาประสบการณ์ชีวิตจริงของเจ้าของ ในความทุกข์ ในการทำมาหากิน ทุกข์ยากลำบาก ได้อด ได้ยอมอยู่ใต้อำนาจของคนบางคนที่บ่มีความยุติธรรม เป็นหยังเฮาคืออดได้ เพราะว่าหยัง เนี่ย หามาเบิ่งติ อดทนเพราะว่าลูกเมีย อดทนเพราะว่าเห็นแก่หลายๆ อย่าง จักก็ล่ะ แล้วมันสิเสื่อม ไหลเข้ามาสู่คำว่าทุกข์ในกาย ในใจของเจ้าของเอง นะ แล้วก็นึกถึงสาเหตุแห่งทุกข์ทั้งหลายที่เฮามีความปรารถนา ดิ้นรนกระวนกระวายขวนขวายอยู่นี่นะ นึกไป นึกไป ให้มันเกิดความเบื่อหน่าย เบื่อหน่ายในการเกิดนั่นเอง สุดท้ายแล้วก็คือว่าตายแล้วกูไปนิพพานยามนั้น กูบ่กลับมาเกิดอีก ให้มันไปลงนิพพานน่ะ นิพพานเป็นอารมณ์นั่นเอง เอาพอละ มันจักไอแมงแล้วก็ไอซะสั่น ไปไอคักๆ พามันไปไอ ผมก็ให้ใจตอนเย็นมีเลย 690